จะก๋ายเป๋นเต้า ถ้าเฮาฮู้ สกุณามาจ๋าแจ้งเจ๊า เวลาต้องเต๊า รุ่งรอยถี ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะหลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงาน ขวายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุ พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดยางกวง สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุข เจริญปอน ญาติโยมตี้ได้ติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของตาง 104 ธรรมะคลายเครียด ของวัดฝายหิน เฟซบุ๊กของตางวัดปากตางเจริญ หรือว่าเฟซบุ๊กของคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็ ตางเฟซบุ๊กของสถานีมรดกธรรมของวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กของญาติธรรมทุกท่านตี้ได้สดับรับฟัง ฮับชมฮับฟังแล้วก็กดแชร์ กดไลก์กั๋นไปสู่ญาติๆ เปื้อนๆ ในกลุ่มได้สดับฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นวันตี้ปี้น้องญาติโยมศรัทธาได้พักผ่อนอยู่บ้านอยู่จองกั๋น หรือบางท่านก็ยังทำก๋านทำงานกั๋นต๋ามปกติอยู่ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เวลาขณะนี้ก็6 โมง 10 กว่านาที วันนี้เป๋นวันเสาร์ ตางรายก๋านก็ได้ลิงก์สัญญาณกั๋นไปหลายคลื่นความถี่หลายสถานี ดังตี้ได้ประชาสัมพันธ์ไป ขอกราบขอบพระคุณในเมตต๋าของต้านผู้อำนวยก๋าน บ่ว่าจะเป๋น ผอ. คลื่นวิทยุสีขาวเปื้อจาวประชา ของต้านเจ้า อาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้าน ผอ. สถานีวิทยุคลื่น 104.50 ของวัดฝายหิน ต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ ต้านผู้อำนวยก๋านสถานีวิทยุของวัดหนองก๋าย ต้าน ผอ.ต้อม ผอ.สถานีของ CM77 ต้านพระครูสุธี สุตตสุนทร ต้าน ผอ.สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮายก็ดี และทุกๆ สถานีเน่อ ตี้ได้เมตต๋าถวายเวลาหื้อกับรายก๋าน อนุโมทนาขอบคุณกับสาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟัง บ่ว่าจะเป๋นตางเฟซบุ๊ก เฟซไลฟ์ ในต๋อนนี้ก็มีคุณโยมจัญญา ฟองศักดิ์ สารภี แม่หมออำพันธ์ แม่หมอมัทนา อำพันธ์ ก็เข้ามาชมตางสถานีมรดกธรรม หลายๆ ท่านเน่อตี้เข้ามา ก็ต้องขอน้อมต้อนฮับทุกท่านตวย วันหยุดก่อนๆ ตุ๊ลุงได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องของต๋ำนานตุง หรือว่าเรื่องของตุงต่างๆ มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เปื้อตี้จะได้ฮู้ได้ทราบว่าเรื่องราวของตุงต่างๆ ในล้านนาเฮานั้น เป๋นมาเป๋นไปจาใด มีตี้มาตี้ไปจาใด อาทิเช่น ตุงแดงตี้เฮาหันกั๋นต๋ามถนนหนตาง ตี้เปิ้นปักหมายไว้ อันนั้นก็เป๋นตุงแหมประเภทนึ่ง เปิ้นฮ้องว่าตุงอวมงคล ตุงหมาย เปื้อถวายอุทิศหื้อดวงจิตวิญญาณของผู้วายชนม์ อู้ง่ายๆ ก็คือตุงผีต๋ายโหง ตี้เฮาหันกั๋น แถมอันนึ่งก็ตี้เฮาจะหันกั๋นบ่อย ก็คือตุงตี้เปิ้นปักถวายเป๋นพุทธปู๋จาในโอกาสงานเฉลิมฉลอง หรือว่าปอยหลวง หรือว่างานพิธีอันสำคัญสำคัญของวัด อันนี้เป๋นตุงปู๋จา ตุงยาวๆ นั่นนะ ตี้เฮาหันกั๋น ตุงแหมอันนึ่งก็ตุงเหล็กตุงตอง ตุงเหล็กตุงตองตี้เฮาจะหันเวลาเปิ้นทำบุญอุทิศกัลปนาผลหื้อญาติกาปี้น้อง ตุงเหล็กตุงตองนี่จะมีอยู่ 11 ตั๋ว 11 ตั๋ว ก็หมายเถิงพุทธเจ้าบำเพ็ญบารมีธรรม 10 จาติ 11 จาติ ตั้งแต่มีตุงดิน ตุงทราย ตุงข้าวเปลือกข้าวสาร ตุงเหียก หมู่นี้เป๋นต้น แล้วก็ตุงปี๋ใหม่ ซึ่งเหล่านี้เป๋นภูมิปัญญาของล้านนาเฮา เมื่อก่อนนั้นจะมีเฉพาะตางล้านนา แต่ปัจจุบันนี้ก็จะแพร่หลายไปในภาคอื่นๆ ก็มี ก็เป๋นก๋านดีตี้เฮาได้เผยแผ่สิ่งต่างๆ อันเป๋นน้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาเหล่านี้ ก็ได้นำมาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลาย ได้ฮู้เรื่องราวว่าตี้มาตี้ไปเป๋นจาใด ซึ่งตุงนั้นสืบทอดมาตั้งแต่สมัยพุทธกาล ตี้ทุกขตะ กำว่าทุกขตะก็คือคนตุ๊กข์คนยาก ยากจ๋นข้นแค้น แม้แต่จะกิ๋นก็เกือบบ่ได้กิ๋น อันยิ่งจะตานแหมซ้ำฮ้าย แต่ว่าตุ๊กตะคนนี้คือโพธิสัตว์เจ้าเฮาต๋อนตี้บำเพ็งปารมีธรรม ก็ได้ไปหันทราย ต้าทรายขาวบริสุทธิ์สะอาด ก็เอาทรายมาเกาะเคาะมาก่อกองเป๋นรูปเจดีย์ แล้วก็ฉีกเอาเสื้อผ้าเอามาเป๋นตุงปัก ตั้งจิตอธิษฐาน ว่าจาตินี้เกิดมาตุ๊กข์จ๋น บ่ได้ทำบุญสุนตานดี ก็ขอน้อมถวายเสื้อผ้าอาภรณ์ตี้เป๋นฉัตรเป๋นตุงนี้ แล้วก็ขอผละบุญกิ๋นบุญตานนี้ หื้อได้ปกห่ม เกิดจาติหน้าฉันใดก็ขอหื้อได้ปบได้ปะ แต่สิ่งตี้ดีตี้งาม มีความเป๋นอยู่ตี้ดี บุญบารมีก็ได้นำปาหื้อมาเกิดแหมจาตินึ่ง ก็ได้สั่งสมบุญบารมีกั๋นไป นี่คือตี้มาตี้ไปเกี่ยวกับเรื่องของตุงต่างๆ ในล้านนาเฮา ก็ได้นำมาเตสน์เตสนาหื้อจบกั๋นไป วันนี้ก็มาฟังกั๋นต่อ วันนี้เอาธรรมเรื่องสูญโญเจ็ดประก๋าน มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ว่าสูญโญเจ็ดประก๋านมีอะหยังพ่อง นี่หยังเปิ้นฮ้องว่าสูญโญ อันนี้ก็เป๋นธรรมเก่าโบร่ำโบราณ ยาวปอก๋าน ก็เฉพาะวันเสาร์และวันพุธเนาะ ตี้จะได้ฟังธรรมเรื่องนี้ ส่วนปกติแล้วก็คือแปดแลงออกยอด ยังบ่จบเตื้อ ก็รายก๋านตี้ได้ดำเนินมา ญาติโยมตังหลายตี้เป๋น FC เป๋นแฟนรายก๋านก็คงตี้จะฮู้จะทราบแล้วก็ติดต๋ามกั๋น โดยเฉพาะตางสถานีวิทยุในวันธรรมดาปกตินี้ก็ทุกวัน ตางคลื่นของวัดฝายหิน 104.50 เป๋นแม่ข่ายหลัก ถ่ายทอดสัญญาณเสียงมรดกธรรมกำเมือง ยามเจ๊า 6 โมงเถิง 7 โมงเนาะ ญาติโยมตี้บ่ได้ฟังตางโทรศัพท์ บ่ได้ฟังตางเฟซบุ๊ก ก็ฟังตางวิทยุ จะมีวัดฝายหิน วัดหนองก๋าย CM77 นี่จะลิงก์ทุกวัน ส่วนตางคลื่นสีขาว เฮาก็จะปะกั๋นในวันพุธแล้วก็วันเสาร์ ส่วนตางคลื่นพระพุทธศาสนาจริยธรรม 96 เมกะเฮิรตซ์ ก็ติดต๋ามฮับฟังกั๋นในวันพฤหัส วันศุกร์ เวลาบ่ายโมงเถิงบ่าย 2 วันเสาร์วันอาทิตย์ 5 โมงเถิง 6 โมงแลง เป๋นรายก๋านนานาสาระ ส่วนตางสถานีมรดกธรรมนี้ก็ควรจะ บางเตื้อก็ได้ลิงก์ บางเตื้อก็อาจจะบ่ได้ลิงก์เนาะ แต่ตางวิทยุนั้นมีประจ๋ำต๋ามผังรายก๋าน เวลาขณะนี้ 6 โมง 20 นาทีละ เปื้อบ่หื้อเสียเวลา เจิญญาติโยมศรัทธาได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสูญโญเจ็ดประก๋าน แล้วจากนั้นต๊ายรายก๋าน 4-5 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ดังปกติ ใผใค่อู้ใค่จ๋ากับอาตมาภาพกับตุ๊ลุงเนาะ ก็ตางเฟซไลฟ์ก็ดี ตางเฟซบุ๊กก็ดี เตรียมจดเบอร์ไว้ แล้วก็ต๊ายรายก๋านก็โทรเข้ามาร่วมกั๋นตี้เบอร์โทรศัพท์ 081-783-6540 081-783-6540 เนาะ ต๊ายรายก๋านจะได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธา ต๋อนนี้เจิญทุกท่านได้ฟังน้ำฟังธรรมกั๋นก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสธุจะนะ สัปปุริสะตังหลาย จุ่งตักตังโสตาปสาทหูดาฟัง จิตเจตฟังธรรมเตสน์แก่มโวหารต๋ามดังพระผู้บาน ปุทโธ สากยราชจอมนักปราชญ์หากเตสนา มีมาในสูตรสังคหะนั้นไส้ จกจ้องออกไว้ดีหลี ต๋ามบาลีว่าดังนี้ จักขุสุญโญ โสตะสุญโญ หัตถะสุญโญ ปาทะสุญโญ มุขะสุญโญ กายะสุญโญ โหติ อันสุญโญเจ็ดประก๋าน จักขุสุญโญ ว่ามีต๋าบ่ดายปวงเป่า บ่เล็งดูสารูป อาสารูปพระพุทธเจ้า พระธรรมเตสนา อันเป๋นโอวาทะกำสอน บ่ไต่ตะ บ่ต๋ามไต่กองนักปราชญ์เจ้า ต้านกระตำบุญ บ่เล็งดูกุณป้อแม่สองเฒ่าแก่ บ่เล็งดูกุณเจ้า เจ้าตี้ต้านเดินบิณฑบาต ต้านจวนไปวัดไปวา บ่ฮู้สั่งสักหยาด สุดแต่ใส่ขันแก้วตังสามแล ใส่บาตรมันก็บ่เข้าอกเข้าใจ๋ ต้านไหว้พระเจ้าพระธรรมพระสงฆ์อย่างใดก็บ่ฮู้บ่ชี้ เปิ้นจวนกระตำบุญหื้อตาน อันนั้นอันนี้ มันก็บ่เข้าอกเข้าใจ๋นี่แล มีต๋าบ่ดาย บ่ผ่อเปิ้นจาวบ้าน บางพ่องหัวปอลอกปอล้าน สุดแต่ไหว้พระเจ้าพระธรรมพระสงฆ์ ก็บ่เป๋นเก๋ณฑ์ตานก็บ่จ้าง มีแต่เอาจิตใจ๋เหินห่างจากก๋านกระตำบุญนะ หลบหลีกมีแต่เอาต๋นและตั๋วเว้นปลีกตางบุญ จักขุสุญโญ สูนใบ้สูนบอด จ๋นก็บ่หันสัง ต๋าก็มีเหมือนกั๋น บ่หันสังสักหยาด อันนี้แลนักปราชญ์เจ้าจึงกล่าวว่าเป๋นคนบ่มีต๋า โสตะสุญโญ มีหูบ่ดายปางเป่า บ่ฟังธรรมพระเจ้า อันนั้นเล่าอันจักเป๋นกุณกับต๋นแต๊ในจาตินี้และจาติหน้า มันก็บ่ฟังกำสั่งกำสอนกั๋น ต้านมาบอกกล่าวตางศีลตางบุญกุศล มันก็จ๋มก็ด่ากั๋น ต้านมาจวนว่าไปจ้วยกั๋นกระตำบุญ ตังว่ามันก็หนีเข้าป่ากั๋น ต้านมาบอกว่าจี๊แจ๋ง มันก็เกียจแป๋งหน้าสมเสียด ใคร่ฆ่าใคร่ตี๋กั๋น ว่าต้านมากล่าวกำดี มันก็ว่าต้านมาจุมาสุยลวงพราง พร้องขนาดปอเป๋นป้ออุ๊ยแม่อุ๊ย ลูกปอเต๋มบ้าน หลานปอเต๋มจอง คนเฒ่าสั่งปอ บ่กึ๊ดเถิงกองพระเจ้า เลี้ยงลูกใหญ่แล้วเล่า ก็ซ้ำว่ามาอ้างยังหลาน บางพร่องก็เป๋นน้อยเป๋นหนาน กับว่ามาลืมคุณพระพุทธเจ้า พระธรรมพระสงฆ์อันเก่า บางพร่องก็ปอแก่ปอเฒ่า เมาเอาป๋าเอาเหล้า มาเป๋นหอบเป๋นเฮือน เอาล่องเอาหนองมาเป๋นเปื้อนตี้อยู่ อี่แย่อี่ปู่ก็บ่กึ๊ดละอาย หื้อลูกหื้อหลานลูกน้อย ลูกหนาลูกหลานก็มี สังบ่ละอาย หื้อฝูงหมู่ละอ่อน ป้อเฒ่าแม่หม่อนก็บ่กึ๊ดละอาย หื้อลูกและหลานตี้เขาเกิดมาเมื่อลุน ต้านจวนไปกระตำบุญก๋านกุศลนี้ กับว่ามาดักหัวอยู่อี่ อี่ย่าอี่ปู่หูก้วยหูบุ่ง มีหูไว้บ่ดายปางเป่า หื้อต้านได้บอกได้เล่าหลายเตื้อหลายตี คนเฒ่าหูบ่ดีหูหนวก คนเฒ่าหูบุงหูกวย พุทโธ ธัมโม สังโฆ เสียเต๊อะ เปิ้นเอิ้นหื้อต้านได้กล่าวได้บอกนี้แล นักปราชญ์เจ้ากล่าวบอกต้านว่า เป๋นคนเฒ่าบ่ดอกบ่ดาย ไปมัวเมาแต่เลี้ยงงัวเลี้ยงควาย เลี้ยงหมูและเป็ดไก่เป๋นอนก็บ่เป๋น จักว่าเป๋นเหนก็บ่ใจ้ ว่าคนเฒ่าแก่ใหญ่ก็มัวเมาไปตกจ๋ำงมปูงมป๋า จักว่าเป๋นตะละกาละอ่อน ผ่อต๋าก็ปอหมอนปอ ผ่อผมอยู่ยังหัวก็ปอขาว จักเป๋นบ่าวเป๋นสาว ผ่อหน้าก็ปอหักใก้โกกโวก ฟังเสียงมันไวเหมือนเสียงฟานโยก หลังก็ปอกอง หน้าก็ปอตะแลดิน ก๋านไปนอนวัดจ๋ำศีล ทำบุญหื้อตานอย่างใดก็บ่ฮู้บ่เข้าใจ๋ นี้เป๋นคนเฒ่าบ่ดาย เกิดมาพร้อมเปิ้นจาวบ้านเฒ่าต้านนึ่ง นั้นเป๋นคนเฒ่าหยอก เป๋นคนเฒ่าหยอกลูกหยอกหลาน เปิ้นจวนไปกระตำบุญหื้อตาน ก็มักอ้างหลานและลูกตี้ก๋านนาตี้ก๋านทำบุญตี้ผิดตี้ถูก มันก็บ่ฮู้สัง ตังศีลตังธรรมก็บ่ฮู้สังสักน้อย มีแต่มัวเมาอยู่กับหลานน้อย หลานน้อยบ่ลางดีจ๊อย มันก็จ๊อย บ่ลางดีซอ มันก็ซอ คนเฒ่าอย่างนี้หนอ มีแต่จ้างก้า มีแต่จ้างก้าไก่วอ มันสังผ่อบ่กึ๊ด ขาขวาดฮู้ตางอยู่และตางไป จักต๋ายวันใด ตั๋วของมันปอบ่สังเกต และปูนดีสังเวช คนเฒ่ามัวเมา เลี้ยงลูกเลี้ยงหลานนี่แล นักปราชญ์เจ้ากล่าวว่าเป๋นคนเฒ่าหูสานหูเป่า มีหูไว้เล่าบ่ฟังศีลฟังธรรม มีหูกังไว้บ่มีประโยชน์ คนเฒ่าเต้าหอมเอากรรมบาปโต้ษมาไว้ใส่ตน คนเฒ่าหาตังกั๋วบ่ได้ เฒ่าเอาบาปเอากรรมไว้กับตนหลายประก๋าน เฒ่าจ๋ำพวกนึ่งเรียกว่าเฒ่าหาบ่ปา ต้านจวนไปวัดนอนวาจ๋ำศีลฟังธรรม มันก็อ้างเจ็บปวดว่าอี่ลุงอี่ย่า ไปบ่สะดวกกับโดยแข้งและโดยขา เป๋นแสบหูแสบต๋า เฒ่าปูเฒ่าป๋า อ้างว่าเจ็บหัวและปวดต๊อง ว่าอี่ย่าอี่ปู่กึ๊ดยากไปนั่งยองเยาะ ยามเมื่อไหว้พระเจ้า พระธรรมพระสงฆ์ มันจ้างเจ็บแอวนี้แล นักปราชญ์เจ้าเรียกว่าเป๋นคนเฒ่าปากแซว ขี้จ๋มขี้แซว ขี้จ๋มขี้แซ้ม เป๋นคนเฒ่า เป๋นคนเฒ่าแห้นแต่ตางกิ๋น วันพระวันศีล พระน้อยขยมตี๋ก๋องฮ้องเป่า ก็ว่าพระน้อยขยมนี่ง่าวนี่ฮ้ายอยู่บ่ดายตี๋ก๋อง คนเฒ่าอย่างนี้เป๋นคนเฒ่าจ๋องหอง ขี้ด่าขี้เกียจ มีแต่จ้างก๊าจ้างเซาะกบเซาะเขียด อยู่ต๋ามโต้งต๋ามนา ต๋ามโต้งและกวางนานี้แล นักปราชญ์เจ้าเรียกว่าเป๋นคนเฒ่าปาลา ปากสวก มีแต่จ้างก๊าขุดบวก และงมปูงมป๋า กั๋นมันหันลูกหลาน ได้จีนปาบมาใคร่หัวหน้าใน นี่แหละนักปราชญ์เจ้าบอกไว้ว่าเป๋นคนเฒ่าบอด บ่เอาใจ๋ใส่ต๋ามกองธรรม กั๋นมันได้ยินเปิ้นตี๋ก๋อง ตี๋ก๋องเสียงดัง มันก็ว่า หนวกหูลักไล่ ก๋านต้านจวนไปวัดไปวา มันก็ว่าบ่สบาย เป๋นไข้และเมื่อยปางเป๋นลม ก๋านเปิ้นมาจวนไปแอ่วป่าละดง มันได้เมียงนึ่งอมปุรีนึ่ง มันก็เข้า มันก็ถาม บ่ถามหาไม้เต๊า ใผเตียวก็บ่ตัน บ่ว่าเมื่อคืนเมื่อวานเว้ย เหมือนมายำไปก่อน โอเอนอ เฒ่าจั่งไรสักปอ บ่หาฮักตั๋วเก่านี้แล คนเฒ่าเมาฮักแต่คาบเน่า ฮักตางบาปเหลือกว่าตางบุญ ผ่อผมอยู่ยังหัวขาวเหมือนปูน มาเหน็บดอกอูนเมาแอ่วป่าละ เมาแอ่วป่าละเหล้า ผ่อมันหายใจ๋เศร้าขึ้นดอยลงดอย ฝนตกสอยๆ สุยๆ เฒ่าบ่ฮู้หนาวฮู้ฮ้อน เฒ่าเต้าเมาเซาะไม้ค้อนแบกสีนาด ไปไล่ยิงกวางยิงฟาน แล่นไปวันตกเหนือใต้ แอ่วไปมอบต๋ามคุ้มไม้ และต๋ามป่าต๋ามเครือ เบิดนึ่งก็ไปตางเหนือ เบิดนึ่งก็ไปตางใต้ มันห่อข้าวไปกิ๋น ไปใจ๊ได้หลายคืน หลายวัน ผ่อมันแอ่วไปจุกยืนอยู่ต๋ามคุ้มต๋ามเหล้านี้แล คนเฒ่าสังบ่อินดูตั๋วเก่าพ่องนี้จา อันนี้ว่าเฒ่าปาลาหาป่า หาป่า บ่ใจ้ว่าคนเฒ่าหาป่าบ่ได้ มันหาบเอาสัตว์ตังหลายเอามากิ๋นเลี้ยงคาบเน่า มันแอ่วไปเซาะเอาบาปกรรมมืดเศร้ามาใส่ตั๋วเก่าหลวงหลาย เถิงตั๋วมันจักใก้ต๋าย บาปกรรมตังหลายก็จักเข้ามาลุมมัดเอาจิตใจ๋ของมันไปตกขุมนรกหม้อใหญ่ เสียงร้องร่ำไห้อยู่นักหนา อันนี้แหละนักปราชญ์เจ้ากล่าวว่าเป๋นคนเฒ่าปาลาหาป่า เฒ่าจ๋ำปวกนึ่งจื้อว่าเฒ่าจาจ๋ำแหม คนเฒ่าจ๋ำพวกนี้นาแก่แถมเหล้า ว่าแถมเหล้า เฒ่าบ่อยู่ต๋ามเฒ่า มีแต่เมาแต่จ๋นไก่ตกจ๋ำ มีแต่จ๋นไก่ตกจ๋ำแลขว้างแห งมปูงมป๋าแล เฒ่าปาลาลงตี้เกิด หนตางเส้นประเสริฐ มันก็บ่ไปสู่ไปหา หนตางไปวัดไปวา มันก็บ่ฮู้ตี้ ส่วนหนตางไปล่องไปหนองตี้นั้นตี้นี้ มันก็ฮู้ตี้ตุ๊กสลอกบอกหิมวัง ฮู้แต่เรื่องงมปูงมป๋า บ่หยุดบ่ยั้ง ไปวันยังค่ำ เลยเอาเป๋นอาจิณ ก๋านตี้จักไปนอนวัดจ๋ำศีลฟังธรรมเมตตาภาวนา สุดแต่กำไหว้กำสากำภาวนา มันก็บ่ฮู้ บ่ลำ บ่ฮ่ำบ่เฮียนสังสักหยาด เถิงก๋านกระตำบาป จักหาบหนักยิ่งกว่าแสนกว่าหมื่น มันก็ยังมีใจ๋จอบสู้ เถิงปายลูนกึ๊ดฮู้ ลวดกิ๋นแหนงใจ๋บ่ใจ้น้อย เถิงเมื่อมันจักใก้ต๋าย กราดก้อยดับขันธา มวยมอนต๋ายจาก กั๋วบาปกรรมโต้ษ คนเฒ่าจ๋ำพวกนี้แล เป๋นคนเฒ่าจ๋าจ๋ำแห เฒ่านี้แลเป๋นเฒ่าแก่ เฒ่าบ่อยู่ต๋ามเฒ่า ก๋านค่ำมาแล้ว เหยาะมาใส่เหล้าต๋าปาง ธัมมะ ธัมมัง ทำกิริยาวาจาเซาะแซะซอกแซก แอ่วแกว่งตี๋นหาหนาม ซ้ำมาแต่งเครื่องนุ่งห่มอลังก๋าน เหมือนละอ่อนหนุ่ม มันสังปอบ่แยงหุ่นตั๋วเก่าสักตี้ กันมันหันแม่ฮ้างสาวเจม นารีเอิ้นหยอกนี่แล นักปราชญ์เจ้ากล่าวว่าเป๋นเฒ่าศอกกอกต๋า อาจายหง มันสังปูนผงก็เอา มาต๋า มาต๋าตั้งแป๋ง กันมันหันใผก็จะฟู่แก๋ง ตัดกำแต่งมาปากเป๋นธรรม มันบ่กั๋วบ่ย้าน เฒ่าอย่างนั้นเป๋นคนเฒ่าขี้คร้าน เป๋นคนขี้ครั่ง เป๋นคนเฒ่านั่งขี่ควาย คนเฒ่าบ่ดอกบ่ดายแลนา ยังมีจาแถมหลายเน่อ จะเอาฟู่อาฟู่จาหื้อแป๊หัวใจ๋ปี้น้องจาวบ้าน มันแอ่วอวดปากตาน ว่ากูนี้จบถ่องนี่แล เป๋นคนเฒ่าจ่องหอง ว่ากูนี้ฮู้คดีโลกคดีธรรม สัปปะลาวาจัง กำฟู่มันมี 108 ว่าตั๋วกูนี้ฮู้เหมือนตุ๊เจ้าพระนาย มันถือมานะทิฐิกระด้างแข็ง เถิงมันบ่ปบตุ๊เจ้า มันปะปบตุ๊เจ้าพระเณรยังบ้านและต๋ามถนนหนตาง มันก็บ่ยกมือสากราบไหว้ยำแยง มันถือหัวแข็งบ่เคารพกราบไหว้ มันอวดว่ากำฮู้มันมีเต๋มปุ่มเต๋มไส้ กูฮู้กูหลวกเหมือนเขา คนเฒ่านี้แล นักปราชญ์เจ้าว่าเป๋นคนเฒ่าแยงเงาแลนา มีแถมหลายประก๋านเน่อเจ้า วันนี้เล่าขอปงวางไว้เต้าอี้ก่อนนา ก้อยติดต๋ามลาฟังต่อไปไปนา นิตติตาขีญา อันกล่าวเตสนายังพระธรรมเตสนา สุญโญ เจ็ดประก๋านก็บังคมสมเร็จเสด็จ วันนี้ได้เอาธรรมเตสนา สุญโญ เจ็ดประก๋าน อันเป๋นธรรมเก่า มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลาย จะไปว่าตุ๊ลุงมาเดือดมาว่าคนเฒ่าเน่อ เพราะธรรมเปิ้นแต่งก่อนนำพาไป ตุ๊ลุงก็เตสน์ไปต๋ามคัมภีร์ธรรมนั้น ก็สำหรับป้อออกแม่ออกเฮาตี้ติดต๋ามฟังธรรมไปวัดไปวานั้น บ่เกี่ยวกับหมู่นี้ แต่มีอยู่บางกลุ่มบางจ๋ำพวก เถิงแม้นโลกจะมาไก๋ปานนี้ ก็ยังมีอยู่ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ บ่ได้กิ๋นบ่ได้ตาน เมาก้า กิ๋นๆ แอ่วๆ เล่นๆ เอาแบบคนหนุ่มคนก๋ำ บ่ผ่อตั๋วเก่าว่าเฮาอยู่ในวัยไหน อันนี้บ่ได้ว่าหื้อใผเน่อ แต่นำมาเตื๋อนสติ บางท่านอาจจะมีอยู่ ก็ปรับปรุงใหม่ ในยุคตี้โลกเปิ้นไปไก๋แล้ว โลกยุค 4G 5G ละ เฮาจะไปอยู่แบบบ่าเก่าอยู่บ่ได้ละ ต้องเปลี่ยน ต้องปรับปรุงเน่อ หันหน้าเข้าวัดเข้าวา จะไปเมาหยอกลูกหยอกหลาน จะไปเมาอยู่กับบ้าน เพราะวันใดวันนึ่งเมื่อเฮาพลัดพรากจากไป หรืออู้ง่ายๆ ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นบอก วันใดถ้ากรรมมาเถิง มัจจุราชมาเติงตัน เฮาจะได้หยังไปตวย อันเนี้ยฝากไว้เน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า ญาติกาเฮาเจ้าข้าตังหลาย อันทรัพย์สินสลิงคารตี้มีอยู่เฮาก็ตึงบ่ได้เอาไปตวย อย่างตี้ฮู้กั๋น แก่งแย่งชิงดีกั๋นตึงวันตึงวันก็เป๋นเพียงแต่ทรัพย์สินภายนอก ก็บ่หันใผเอาไปไหนตวยได้สักคน ละทิ้งเป๋นสถาน สิ่งตี้จะติดต๋ามเฮาต้านตังหลายไปก็มีแต่บาปบุญคุณโทษ สร้างกรรมดี บุญดี กุศลดี ก็จะนำปาเฮาสู่ตี้ดี หากแม้นว่าเป๋นคน ก็อย่างตี้ได้บอกไปตะเยียะ มีปากก็มีบ่ดาย มีหูก็มีบ่ดาย เปิ้นบอกข่าวสารตางดีบ่สน อันตางตี้บ่ดีปู๊น ปดโต้เงี่ยงหูเข้าหา ปากจ๋าก็จะอู้ในตางตี้ดีบ่มี มีก้ายุยงปลุกปั่น เซาะหาแต่เรื่องแต่ราว อันเนี้ยเกิดมาเป๋นคนสูญบ่ดาย เปิ้นว่าสูญโญ บ่มีประโยชน์ เกิดมาพร้อมเปิ้น อันนี้ก็ฝากไว้กับญาติโยมตังหลายเน่อ นำไปกึ๊ดพิจารณา สังขารธรรมร่างก๋ายเฮาบ่ได้อยู่เหมือนเก่าเหมือนเดิม ผ่อบนหัวก็เหมือนนั้นขี้เถ้ามาพ่อง ปุสุญญ์ขาวมาพ่องละ เขี้ยวฟันอัตต๋าก็หลุดหล่อนไป วัยเฮาบ่อยู่ตี้เก่า เพราะฉะนั้นก็มองตั๋วเก่า ผ่อตั๋วเก่า บอกตั๋วเก่าได้ ว่าเถิงวัยใดตี้เฮาจะต้องยิ่งหยังพ่อง ยิ่งเป๋นน้อยเป๋นหนานแหมซ้ำยิ่ง อย่างในธรรมเปิ้นบอกน่ะ บางพ่องเป๋นน้อยเป๋นหนาน ลืมกุณ ลืมวัด ลืมวา บ่าเดี่ยวนี้ซ้ำยิ่ง น้อยใหม่หนานใหม่นี่นะ ออกวัดออกวาไปหายแซ็บ วัดตี้เกยอยู่ อู่ตี้เกยนอน ข้าวแดงแก๋งฮ้อน ลืมหมด บังเกิดขึ้นหมดปัจจุบันนี่ หนานไปวัดกา เออ กูก้ายวัดนะกะ กูเถิงสิก กำกำนี้ควรดีตี้จะอู้ ต้องย้อนผ่อตั๋วเก่าว่าวัดหื้อหยังกับเฮา เมื่อก่อนอยู่ไปจ๋นสิกขาลาเพศออกมา ได้หยังจากวัด อันเนี้ยคือฝากไว้นำไปกึ๊ดเน่อ น้อยหนานทหารเก่าตังหลาย ควรจะต้องปรับปรุงใหม่ เฮาได้หยังจากวัด บางข้องจบด็อกเตอร์ จบปริญญา จบอะหยังจากวัดจากวา หายแซ็บ อันนี้บ่ว่าตี้ไหนนะ วัดวังสิงห์คำนี่ก็มีจะหลาย เลี้ยงมาจะหลายรุ่น จบไปแล้วหายแซ็บ บ่ได้กองนะ เปิ้นว่านะ บ่ได้กอง ยิ่งบ่าเดี่ยวนี้ซ้ำฮ้าย ใผตี้จะเลี้ยงลูกเลี้ยงเต้า เลี้ยงลูกศิษย์ลูกหาก็เหมือนกั๋น เลี้ยงเอากูณเอาบุญตันน่ะ อันหวังตี้มันจะมาตอบมาแตนนี่ ถ้าแบ่งเป๋นเปอร์เซ็นต์เหลือสัก 20 70-80% นั้นหายแซ็บ อันเนี้ย น้อยหนานทหารเก่าก็เหมือนกั๋นเน่อ เฮาผ่านก๋านอยู่วัดอยู่วามา ป้อน้อยป้อหนาน ป้ออุ๊ยแม่ป้าก็เหมือนกั๋น จะไปว่าบ่ได้หยังจากวัด ได้นักกว่า แต่เฮาบ่ฮู้คุณค่าของเปิ้น ฉะนั้นวันนี้จึงฝากฝังไว้ เดี๋ยวยังมีอยู่เน่อ เดี๋ยววันพุธก็จะได้มาเตสน์ต่อในเรื่องของสูญโญเจ็ดประก๋าน วันนี้ก็ปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ วันนี้ญาติโยมตังหลาย ก็ขอประชาสัมพันธ์ข่าวสารเน่อ เต้าตี้ฮู้ นั่นก็คืองานพระราชทานเพลิงศพ วันพูกนี้ วันอาทิตย์ก็จะมีตี้วัดสันป่าคอย งานพระราชทานเพลิงศพ หลวงปู่พระครูสุวัฒน์วรคุณ หรือหลวงปู่ครูบาทองคำ ตี้วัดสันป่าคอย คืนนี้เป๋นคืนสุดท้ายของก๋านบำเพ็ญกุศล แล้วก็วันพูกเปิ้นจะพระราชทานเพลิง แถมตี้นึ่งตี้ฮู้ก็ตี้วัดบวกก๊าง อำเภอสันก๋ำแปง อันนั้นก็งานพระราชทานเพลิงศพ หลวงปู่ครูบาแถว 80 ปลายเหมือนกั๋นเน่อ ก็ไปร่วมบุญกุศลในคราวนี้โดยทั่วกั๋น แล้วก็ต๋ามตี้อาตมาภาพตุ๊ลุงได้ประชาสัมพันธ์ เจิญจวนสาธุชนเฮาเจ้าข้าตังหลาย ร่วมสร้างบุญกุศลในก๋านปิดทองสารูปของหลวงป้อพระเจ้าตันใจ๋ พระพุทธรูปของวัดวังสิงห์คำแถมองค์นึ่ง แล้วก็สารูปของครูบาเจ้าศรีวิชัย สารูปของหลวงป้อสด วัดปากน้ำ สารูปของหลวงปู่ทวด สมเด็จพุทธาจารย์โต ซึ่งประดิษฐานตี้วิหารพระเจ้าตันใจ๋เน่อ ก็น้อมเอิญเจิญจวนญาติโยมเฮาได้ร่วมกั๋นบริจาคปัจจัยต๋ามจิตเจตนาศรัทธา ก็แผ่นทองแผ่นละ 9 บาท จะใจ๊หลายหมื่นแผ่นอยู่ น้อมเอิญเจิญจวนศรัทธานาบุญเน่อ ร่วมเป๋นเจ้าภาพฮ่วมกั๋น ในก๋านปิดทองสารูปพุทธเจ้า พระเจ้าตันใจ๋ตี้วัดวังสิงห์คำในคราวนี้โดยทั่วกั๋น แต่ว่าก็ได้มีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน พร้อมลูกหลาน ได้นำปัจจัยมาร่วมตี้วัด ก็ขอขอบคุณเน่อ ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมปิดทองพระเจ้า แล้วก็ร่วมบำรุงผ้าป่า หรือว่าร่วมทำบุญสถานีวิทยุ จากนั้นก็ร่วมบริจาคเป๋นก้าน้ำก้าไฟตวย ก็ขอขอบคุณ นอกจากนั้นก็มีโยมพรตรี บุญชัย โยมแสงสา ลุงสวย เด็กชายแสงเมือง ลุงสวย อันนี้ได้นำปัจจัยมาร่วมปิดทองพระเจ้าตันใจ๋ แล้วก็มาร่วมก้าน้ำก้าไฟบำรุงวัดวาอารามตวย ขอขอบคุณอนุโมทนาบุญเน่อ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมบริจาคในก๋านปิดทองพระเจ้า 1,000 บาท อนุโมทนาบุญขอบคุณกับแม่อุทุมพร ใจกันทะ บ้านห้วยบ่อทอง แม่โป่ง ดอยสะเก็ด ร่วมปิดทองพระเจ้าตันใจ๋ตวย 200 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็มีคุณโยมสุนี ขันสุยะ ร่วมบริจาคปัจจัยปิดทองพระเจ้าตวย ขอขอบคุณ เอาละเนาะ เวลาก็ล่วงเลยมานักแก ญาติโยมสาธุชนท่านใดตี้จะอู้จะจ๋าจะเอ่ยกับตุ๊ลุงก็เข้ามาได้เน่อ 0817836540 จะร่วมบุญกุศลปิดทองพระเจ้าตวยกา หรือจะร่วมในก๋านทำบุญอะหยังก็เจริญปอนเจิญได้เน่อ เจริญพรพี่เบี้ยวรูปหล่อคนแรก เจริญปอน สาธุอนุโมทนาเน่อ อ้าว เจริญปอนสายต่อไป ฮะ ต้นงูนดอยสะแกงเจ้า ต้นงูนดอยสะแกง เอาว่าจะใด เจ้า เออ ฝนตกก่อต้าน ฝนบ่ตก อบอ้าวแม่ เออ แต่คืน 11 โมงเกิ่งอะ ตังเพสา เออ มันมาเป๋นบางตี้แม่ ไปเป๋นบางตี้ บ่แน่วันนี้ บ่แน่เน่อ เจ้า วันนี้ก็บดอยู่นะ เออ ฮ้อนอบอ้าว ความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข เนี่ยเป๋นคติธรรม เออ เจริญปอน สาธุ ขอบคุณเน่อ เออ อนุโมทนา เอาละ บ่ต้องวิจารณ์เปิ้นนะ เออ เอาละ เอาละ บ่ต้องวิจารณ์เปิ้น ฟังก็เอาละเนาะ ขอบคุณ อนุโมทนา เจริญปอน อ้าว เจริญปอน สายต่อไป เออ ว่าจะใด อยู่เซตวันหนองหมูฟังอยู่นะเจ้า เออ ตะคืนก็ไปหนองหมูอะ เออ ตะคืนไปหนองหมู ตะคืนไป เออ บ่ใจ้หนองหมู ตะคืนไปหยังก่อ ร่องน้อย อุโมงค์ อ๋อ ลืมไป ไปร่องน้อย เออ หลายซุปเปอร์ปู้น หลายซุปเปอร์ ได้ผักกาดมันเหียโกย สาธุ อนุโมทนาเน่อ เจ้า ว่างๆ ก็มาแอ่วเน่อ ต๋อนนี้พญานาคพ่นน้ำแล้วนะ เจ้า เจ้า สาธุ อนุโมทนา อ้าว สายต่อไป เจริญปอน สาธุครับ อ้าว มา ป้อหนานบ่ได้ ติดต๋ามแล้วฟัง โอ้ เรื่องอัน ติดอันนั้นนะ ม่วนนะเนาะ เรื่องอัน เรื่องก็อันตี้ตะกี้นะ ตี้เนาะ เรื่องอะหยังอะ มันบางคนก็เป๋นจะนั่นแต๊ เรื่องอะหยังอะ เรื่องอะหยัง ฟังก่อน เรื่องอะหยัง ตี้สอนคนเฒ่าน่ะ ตี้อัน แต่ว่าเรื่องอะหยัง ก่ำลังจบไปเลยเนี่ย จ๋ำได้ก่อว่าเตสน์เรื่องอะหยัง ลืมไปละ อะหยังก็ดี เออ เออ เป๋นหยัง แซวเล่นบ่ได้ เออ สาธุ เออ อันไปวัดไปวาเดี๋ยวละ หมองไปตังหนองเจียงหมอบครับ บางคนเป๋นจะนั่นแต๊ครับ เออ ใค่เข้าวัด เอามาเล่าหื้อฟัง ลืมความจ๋ำบ่ได้เนาะ ครับ ครับ เออ กันคนใดจดจ๋ำได้ก็ยิ่งดี เป๋นคำสอนนี่เนี่ยในตั๋วครับ เออ สาธุ อนุโมทนากับป้อหนานเน่อ เออ ครับ สาธุ ฟังแล้วก็มีข้อคิดข้ออ่าน ข้อคิดข้ออ่านดี เออ เออ อนุโมทนา ครับ ขอบคุณเน่อ เจริญปอน ป้อหนานประเสริฐจากนาน้อย จังหวัดน่าน อ่ะ สายต่อไปเข้ามา เจริญปอน ครับ ครับ พระครู เออ เปิ้นตึงกู้ท่องกั๋นเนาะ มาจากตางเหนือ ก็เดี๋ยวตางใต้ ตางใต้ตางเหนือ อ้าว ครับ มาแล้ว เดี๋ยวก็ตวยกั๋นมาเนาะ เอาป้อหนานประเสริฐมา ก็เดี๋ยวก็ป้อมา อ้าว ครับ เป๋นเสี่ยวเดียวกั๋นตวยรุ่นนั่นแหละ เออ ป้อเสี่ยวกา ครับ เออ เจริญปอนเน่อ ปอนเน่อ ครับ สาธุ กราบไหว้สา อนุโมทนา ครับ วันนี้วันหลวงหลาย เปลี่ยนกั๋นอู้เนาะ ได้อู้ได้จ๋าคนน้อย คนน้อย อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า จากตี้ไหนเอ่ย เทพเสด็จเจ้า เทพเสด็จมาแล้ว เจ้า ฝนตกเจ้า โอ้ เดี๋ยวนี้นะ เด็ดสะกอยดอยสะเก็ดฝนตกเนาะ เจ้า ฝนตกห้ำกาแฟเจ้า เออ ตางนี้ก่ำลังฮ้อนๆ นะบัดนี้ เจ้า ตกโซ่ๆ เนี่ย เดี๋ยวเนี่ย เออ ก็มาเต๊อะ มาล้างฝุ่นพ่องเนาะแม่เนาะ เจ้า เออ บนดอยมันหนาวนี่ ให้มันหนาวนี่ เออ หนาวบวกหนาวเนาะ ฝนตกซ้ำหนาวแหม เจ้า เออ เจริญปอนเน่อ สาธุ เจ้า อ้าว เจริญปอน สายต่อไป ครับ โอ้ เปิดฟังอยู่นะครับ เออ เจริญปอน แต่ว่า ก๋ำลังใจ๋ แต่ว่าตุ๊ลุงหาย ครับ สาธุครับ เปิดเลยครับ มืดๆ เลย ก็น่ากะโยม เพราะว่าตางดอยสะเก็ด ตางหยังฝนตกนี่ ครับ ตางฟ้าครับ เออ ตกหนักอะ เออ ตางบ้านเฮาก่ำลังฮ้อนอุ่นๆ นี่ บ้านเฮาก่ำลังอ้อยนะครับ เออ มืดเลยครับ หมู่อยู่ใน ครับ โดยขอบุญพระแก้วสามประก๋าน คุ้มครองท่านด้วยเน้อ บุญบารมี คุ้มครองท่านด้วยเน้อ สาธุเน้อ พุทธธรรมพระสงฆ์ สาธุ สาธุ ครับ ไหว้สาครับ เออ คนอื่นโทรก็ครับ ไหว้สาครับ เออ นี่คือป้อเลี้ยงบุญส่ง หรือปี้อ้ายธนวัฒน์ ก็เป๋นห่วงเป๋นหามกั๋น ขอบคุณเหมือนกั๋นเน้อ บุญปกปักฮักษา ป้อเลี้ยงอยู่ดีมีสุขเหมือนกั๋น อ้าว เจริญปอน สายต่อไป ฮัลโหล อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า โอ้ เออ มากับฝนแต๊ ฮะ ตี้ไหนนะแม่ สันก๋ำแปง โอ้ ร่องบัวแดง สันก๋ำแปง แสดงว่าโซนตางปู๊นฝนตกเนาะ เจ้า ปะกองจ่าหน้าโมยก็ตกมาสาชวา หน้าโมฝนตก ลวดกุ้ม เจ้า ลวดกุ้มกะลุมหลับต่อกะ เออ บ่หลับเจ้า ไปจ่ายก๋านมา มาเดี๋ยวนี้เจ้า อ๋อ เออ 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 แก๋งหยังมาไงนี่ น้ำพริกอ่องเจ้า เออ ถ้าจะเหมาะเนาะ ฝนตกกิ๋นข้าวน้ำพริกอ่องนะ ฝนตกเจ้า เจริญปอนเน้อ เจ้า ไหว้สาเจ้า สาธุ เออ ตางสันก๋ำแปง ตางนี้ฝนตกนี่ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า ท่านพระครู นี่จากตี้ไหน แม่จันเรือนไทย บ้านเวียงป่าก๋านเจ้า ฝนตกก่อ เออ มันบดบ่ายตะวานี่นะ เออ นี่ตางดอยสะเก็ด ตางสันก๋ำแปงตกนี่ ล่องมาตางนี้ ล่องมาหื้อมันอากาศดีหน่อยนะ ก็นะว่าล้างขี้ฝุ่นนะพ่องเนาะ เจ้า ไล่โควิดนะพ่อง ขอบคุณเน้อ เจ้า เออ เจริญปอน บุญฮักษาเน้อ โอ้ แสดงว่าเมื่อเจ๊านี่ฝนตกหลายตี้เนาะ อ้าว เจริญปอน ฮัลโหล อ้าว เคลียร์สายก่อนเนาะ เอาใหม่เน้อ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาใหม่ 0817836540 อ้าว เจริญปอน เออ จากตางใดเอ่ย แม่ปูคา สันก๋ำแปงครับ ฝนตกก่อปูคา ฝนอ้อย บ่ลังตุ๊ลุง ตุ๊ลุงบวกกลาง บ่ลังเจอฝนเลยก่ะ ก่ำลังอ้อย อ้อย เออ วันนี้นี่หยุดไปละ หอมดินขึ้นเนาะ ครับผม เออ เตวดาลงมากิ๋นดิน วันนี้ตรงวันเกิดผมพอดีอะ อ๋อ Happy birthday to you อยู่ดีมีสุขเน้อ สาธุ ได้กี่ขวบ ได้กี่ขวบละ ได้ 69 ครับ เต็มแล้วเนี่ย เออ 69 ขวบ มาตานแผ่นทองวัดวังสิงห์คำอย่าง 690 แผ่นเน้อ ปิดทองพระเจ้า ถ้ามีโอกาสไปแน่นอนครับ เออ อู้เล่นบ่ดายเด้อ เป๋นหยังครับ เออ บุญ บุญ บุญฮักษาเน้อ อายุมั่นขวัญยืน อยู่ไปแหม 60 ปี๋ จะได้ 120 ป๋ายเน้อ สาธุ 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 ขอบุญนี่ไป ขอปอนนี่ไปสุมไปหาท่านเด้อ เออ เจริญปอนเน้อ สาธุ สาธุ เออ วันนี้วันเกิดของเปิ้น ก็ขอบุญฮักษาเน้อ อ้าว เจริญปอน ฮัลโหล ดอยสะเก็ดก็ก๋ำลังตกเจ้าฝน ดอยสะเก็ดตก บ้านอุ้ยหม่อนตกก่อ ก็ตกอะ บ้านแม่เนี่ยก็ตกอะ ก็เดี๋ยวว่าบ้านอุ้ยหม่อนบ่ตก นังอันหมู่นั้นแวดฮะตกอีก ตกอะเจ้า เย็นตกอีก ปล่อยมันตกอะพ่องเนาะ เย็นสบายเนาะ เจ้า ล้างฝุ่น ล้างขี้ไคลพ่อง เจ้า เออ มันเข้าแน่ปุ้นละ นี่หลานเอาตังค์มาหื้อแล้ว มาหื้อแล้วอุ๊ย มาหื้อตะวาแล้วเน่อ เจ้า ลืมบอกไปซองมันก๋องนี่กี้ ลืมไป แต่มัน ขอบคุณ มันบ่ใจ้แม่ มันเหมือนเปิ้นต้าน ถ้าเอาออกปากฮับหยังแล้วมันบ่ได้ไปแล้วมัน มันงิดงิด งิดงิดแหละ มันงิดงิดงอดงอดแหละ เจ้า เออ มันเป๋นงึกงึก ไปแล้วก็ โอ้ย ถ้าไปแล้วก็สว่างใจ๋เจ้า เออ ได้ละ ได้ละ สว่างอกสว่างใจ๋เน่อ ปี้หนาน หื้อตะวามาเจ้าละ เจ้า เจ้า เออ สาธุ ขอบคุณเน่อ เจ้า สาธุ แม่อุ้ยหม่อน จันทร์คำ แสงบูรณ์ คนเฒ่าได้ตานได้ห่วงก็สบาย ได้หายห่วง อ้าว เจริญปอน สาธุเจ้า เออ แม่ปราณีเจ้า เจ้า ได้ยินเสียงก็จ๋ำได้ว่าเด็กหญิงปราณีเจ้า เจ้า ฟังอยู่ ฝนบ่ตกเนาะ ตางสันป่าตองเนาะ ก๋ำลังมืดๆ น่ะเจ้า ว่าจะไปก๋านนัด เออ เดี๋ยวหื้อไล่ล่องไปพวก เจ้า ฟังเรื่องสุญโญเจ็ดประก๋านมันก็จะ เออ สุญโญเจ็ดประก๋าน บ่ใจ้ 77 นะ บ่ใจ้ 77 นะ เออ บ่แตงหวย บ่ใจ้เน่อ อ้าว เจริญปอนเน่อ สาธุ เจ้า ถวายก๋ำลังใจ๋ สาธุเจ้า อ้าว เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง เจริญปอน สายต่อไป ครับ นมัสการครับ เอ้า เจริญปอนเน่อ จากดอยหล่อครับ อ๋อ ดอยหล่อ เป๋นใดดอยหล่อนี่ ฮ้อนก่อ ครึ้มๆ เหมือนกั๋นครับผม เออ ครึ้มๆ ฝั่งนี้จะเนาะ ตังมันตังสันก๋ำแปงก๋ำลังลง ดอยสะเก็ดลงนี่ สาธุ อนุโมทนาเน่อ ครับผม แต่ว่าตุ๊ลุงบ่ตกอะครับ ไม่มี บ่ฮู้นะ ตุ๊ลุงอยู่ในห้อง แต่ตังนอกไปได้บ่ฮู้ บ่ได้ไปดู ฮ้อนๆ อ่วมๆ อยู่ อ๋อ ก๋ำลังใจ๋ตุ๊ลุงนะครับเน่อ สาธุ อนุโมทนาเน่อ ครับผม เจริญปอน จากดอยหล่อ อ้าว สายสุดท้าย เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครูเจ้า จากไหนเอ่ย เจ้า จากนี้เวียงป่าเป้า แม่จันเจ้า เวียงป่าเป้า ฝนตกก่อ ฝนตกเจ้า โอ้ แสดงว่ามันเอาลัง เอาลุกเจียงฮายข้ามมาเจียงใหม่นี่เนาะ มาตางดอยสะเก็ด เจ้า มาตางสันก๋ำแปงเนี่ยฮะ ตางเพ่บ่มีเตื้อนะ ฝนตกอะ แต่ว่าเมื่อแลงก็ตกอะ ต๋อน 2 ทุ่มเจ้า หันครูบา หันตุ๊เจ้าวัดอะหยัง วัดดอนชัย วัดร้องดอนชัย เปิ้นแป๋งปราสาทนะ ปราสาทเปิ้นจะโดนฝนกู้เตื้อ เออ ปราสาทศพตุ๊เจ้า ปราสาท ปราสาทฟ้าฝนเนี่ย เออ นั่นน่ะ วันพูกเปิ้นจะเผาวัด อะหยังก็ บวกก๊างกับวัดสันป่าควาย ปราสาทจะบ่งาม เจ้า ถ้าโดน